ลูกหลาน ยามที่เฮา นี่แหละทุกคน กำไรของคนเฮ็ดสวนเนาะ บ่มีเงิน บ่มีคนพึ่งพา จั่งได้ฮู้ว่าความ ได้กินผักสด ๆ ฮอดยามพ่อแม่ล้มหายตายจาก กำไรก็อาจสิบ่ได้เนาะ กำไรทางใจนี่หลายกว่า สุดก็คือพ่อกับแม่ เฮ็ดดีกับเพิ่น ผักกาดดอกนะ มีความสุขทุกเทื่อที่ได้เก็บผักเจ้าของ เบิ่ง ยอดตุ้ยๆ ยอดมุกๆ เลย กำไรเป็นเงินอาจสิบ่ได้เนาะ กำไรทางใจนี่มันหลายแฮงเด้ อันนี้คือความสุขเลยนะ ความสุขของแต่ละคนอาจจะบ่คือกันเนาะ ข้อยนี่มักแท้ๆ อยู่กับสวนกับฮั้วนี่ จะเบิ่งต้นผักข้อยแหม สวยงามตามท้องเรื่อง อ่ะ แค่นี้ก็พอแล้ว ปะ เอาไปลวกจ้ำแจ่ว